မင်္ဂလာညချမ်းလေးပါခင်ဗျာဒီကနေ့ညတင်ဆက်ပေးမယ့်ဆက်လမ်းလေးကတော့စာရေးသူမင်းသွေးတစ္ဆာရေးသားထားတဲ့ငမဲတို့ဆိုတဲ့ဆက်လမ်းလေးရဲ့ပထမပိုင်းကိုပြောပြတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်ခင်ဗျာနားဆင်ခံစားပြီးကြပါဦးခင်ဗျာဟုတ်ကဲ့ဒီဆက်လမ်းလေးကိုစတင်ပြီးတော့မပြောခင်ပါကျွန်တော်ရဲ့ Facebook ပေးမှာလဲဇလံကောင်းလေးတွေကိုတင်ဆက်ပေးသွားမှာဖြစ်လို့ follow ကလေးလုပ်ထားပေးကြပါအောင်ခင်ဗျာကျွန်တော်ရဲ့ Facebook ပေးကိုရှာမယ်ဆိုရင်တော့ထပ်အောင်လို့လဲရေးပြီးတော့ရှာလို့ရပါတယ်အဲ့လိုမှမရဘူးဆိုရင်လဲချိန်ထပ်အောင်တင်းနဲ့တုံးလို့ရေးပြီးတော့ရှာရင်လဲရှာပါတယ်ခင်ဗျာကျွန်တော်ဗီဒီယိုမှာတည်တည်ချာချာပြထားပါတယ်ခင်ဗျာဟုတ်ကဲ့အားလုံးကိုကျေးဇူးတင်ပါတယ်ခင်ဗျာတနေ့တော့အခါမှာတော့ရောင်တုံးမျိုးနဲ့အလံမဝေလာတဲ့အေယာဝတီမြကန်းတဲ့ဘေးမှာရှိတဲ့ရွာကြီးတစ်ရွာမှာစဘာပွဲစားကြီးဦးအေယာရဲ့အိမ်ကိုညတကောင်အချိန်မှာဧည့်သည်တဦးသည်မဖိတ်ခေါ်ပါဘဲနဲ့ရောက်ရှိလို့လာခဲ့ပါတယ်။ထိုသူသည်လွန်စွာမှအသားမဲလာပါတယ်။မျက်လုံးမှာပြူးကျက်ပြီးတော့ခြေဆံလက်ဆံကထုတ်ခိုင်ပါတယ်။အတန်ကလည်းဆူရှက်ရှက်ရှိပါတယ်။အဲ့ဒီအတန်နဲ့ပဲအိမ်ရှင်တွေကိုသူရောက်ရှိနေတဲ့အကြောင်းသိအောင်အသိပေးပါတယ်။သူမှအခြားသူတွေနဲ့ဆက်သွယ်မှုပြုလုပ်ဖို့စူးစူးဝါးဝါငိုကြွေးခြင်းကိုသာတတ်နိုင်ပါတယ်။ဒါကြောင့်မလို့သူဒီချိန်ချင်းကြီးထဲမှာရှိတဲ့အဝတ်ပုံချားထဲမှာနေပြီးတော့ဥဝဲတို့အတံပေးကငိုကြွေးတို့နေပါတော့တယ်။ဤဒီမှာတော့ပွဲသားကြီးဥအေယာရဲ့အိမ်တကားဝမှာရှိတဲ့ချိန်ချင်းကြီးထဲမှာနှစ်လသားအကျွဲခလေးငယ်ရဲ့အချက်ပေးတံပဲဖြစ်ပါတော့တယ်။အိမ်ကြီးထဲမှာပွဲသားကြီးနဲ့တပည့်ချော်မောင်လုံးတို့နှစ်ဦးတည်းသာရှိလေတယ်။ပွဲသားကြီးရဲ့ကတော့ဒေါ်စိန်မုံနဲ့တဦးတည်းသောသမီးဖြစ်သူမဟင်းသာတို့မှညောင်တုံးမြို့မှာရှိတဲ့ဇက်ပွဲကိုကြည့်ဖို့အတွက်ညနေဆောင်ကလေးကထွက်ခွာသွားကြပါပြီ။ဇမင်းသားကြီးဦးဖိုးစိန်ရဲ့အဆိုးအငိုအပြောတွေနဲ့ကားခွက်ဆန်းတွေကိုတဝါကြီးကြည့်ရှုပြီးတော့နနံ့မိုးလင်းမှာပြန်လည်ပြီးတော့ရောက်ရှိကြမည်ဖြစ်ပါတယ်။ပွဲသားကြီးမှကြေလောင်စွာနဲ့ထွက်ပေါ်လာတဲ့ခလေးငိုတန်ကြောင့်အိဆက်ရမှာလန့်တို့ပြီးတော့ဂျေးကရင်ကြီးထမခုံပြီးထားလိုက်မိပါတယ်သူ့ရဲ့မျက်နှာမှာချွေးသီးကြီးတွေရှိနေပါတယ်နှုတ်ဖျားမှာလည်းထိတ်လန့်တကြားဖြင့်ဟင်ဖယားဖယားဒုက္ခပါပဲကိုငမဲကောင်လေးငါ့စီကိုတကယ်ရှောက်လာပြီးထင်တယ်ဤကဲ့သို့ရေရွံ့မိပါတယ်ထိုကဲ့သို့ထိတ်လန့်တကြားဖြစ်သွားသည်မှာပွဲစားကြီးအိတ်နေတဲ့အချိန်မခဲ့တဲ့အိမ်မက်ချောင်ပဲဖြစ်ပါတယ်ဘွဲစားကြီးကနှစ်နှစ်ချက်ချာအိမ်မောကြနေတဲ့အချိန်မှာလူတယောက်မှသူ့ရဲ့ကြေးကရင်ကြီးအနီးကိုရောက်ရှိလာတာကိုအိမ်မက်မြင်မှတ်ပါတယ်ထိုသူမှာတော့ဘွဲစားကြီးကိုအသာအရာပင်လှုံ့လို့ပါတယ်ဘွဲစားကြီးကမျက်လုံးဖွင့်လိုက်တဲ့အခါမှာမြင်မားလာတဲ့အချက်နဲ့လိုက်ဖက်စွာထွားချိုင်းနဲ့လူကျော်တယောက်ကိုတွေ့ရပါတယ်ထိုသူသည်အပေါ်ပိုင်းမှာဗလာကျင်းလို့ထားပါတယ်ပစိုးကွက်တုံးကြီးကိုကရောင်းမြိုင်အောင်ကြိုက်လို့ထားလိုက်တယ်။အသားအရည်မှာတော့နတ်မောင်လာပါတယ်။ပွဲစားကြီးမှာတော့ထိုသူကိုမြင်တွေ့တဲ့အခါမှာမျက်လုံးပြူးချဲသွားပါတော့တယ်။ဟေးဘယ်ကကူလီကလားတယ်ကွာ။ငါအခန်းထဲကိုရောက်နေတာလေ။မင်းဘာလာလောက်တာလဲ။ဤကဲ့သို့မင်းမြန်တဲ့အခါမှာလူကျဲမှာခြေနှစ်ဖက်ကိုခွဲပြီးတော့လက်ကိုပိုက်လိုက်ပါတယ်။ဟော်ရီကကျုပ်ရဲ့မျက်နှာကိုလေတည်တည်ချာချာကြည့်ပါအောင်ဗျာကူလီကလားမဟုတ်ပါဘူးဗမာလူမျိုးစစ်စစ်တယောက်ပါဘလောက်တောင်မှစစ်တယ်လေဆိုရင်မုတ်ဆိုးပူရွာကလေးကိုရွှေပူလို့သမုတ်ပြီးတော့မြို့နန်းတဲခဲ့တဲ့ဥအောင်ဇီယာခေါ်အတောင်မင်းတရားကြီးရဲ့အနွယ်တော်အဆက်ထဲကပဲကျုပ်ဟာရွှေပူမှာချက်မြုပ်ခဲ့တဲ့ဗမာလူမျိုးစစ်စစ်ဗျာဘွယ်စားကြီးမှာအဲ့ဒီအခါမှာပဲလူကျော်ရဲ့ပေါင်နှဖက်မှာထိုးကွင်းမိန်ချောင်တွေကိုတတိပြုမိပါတယ်။အဲ့ဒီအခိုက်မှာလူရွယ်ကဆက်လက်ပြီးတော့ပြောပါတယ်။ကျုပ်တို့ဗမာလူမျိုးအချင်းချင်းအခုအညီတောင်းရအောင်လို့ဘွဲစားကြီးစီကိုရှောက်လာတာပါ။လူရွယ်မှာအသားအရည်ကမဲပြီးတော့နှက်တလောက်မျက်လုံးတွေမှာဆူးချပြီးတော့တောက်ပြောင်လို့နေပါတယ်။ဘွဲစားကြီးမှာလူရွယ်ရဲ့အကြည့်ကြောင့်အလိုလိုပင်ကြောချမ်းလာတယ်လို့ခံစားချပြီးတော့
Kanggo siapa baru deh? Tiwa, mereka ngapa aku ni mama pinai bu? Di dalam atau ame biro, baru dah kanggo pinai deh minggu. Ngapa kene mah tada nama? Minggal ama siro buka, mereka aku tabah dah. Ike tu nido deh kama, luju ama tinjai sah pinai. Kamiya ha, mau main buku mienya deh ma. Tahu bahasa langsung me lenyang dua. ทุกเกเรอควยอลันด้วยสิ่งนี้ได้สู้ล่ะไม่ตีบุถินเลยลูเจม่าอีกเกตัวเอ็งไรมีมาหน้าบาซาเพียงพี่เราเหรอคะมาเพื่อจะจีม่าอู้จังจังพี่ทบาร์เดไม่พารีลาบิโอพี่นี่ล่ะเดไม่ห่างอ่ะด้วยบ้ามาทุกเกล่าเสียจังไม่ใช่บุกว่ามีงูงามีมีเจม่าเป้งาเจเนม่าบงดีสะสมบุรีพี่ลาลาโดอัมมันเบกว่า ปวยซาจีก็ดรอตาดจีเนี่ยเอาเข้าไปเลยเช่นพี่บาร์เดเอริกามาลูเจก้าก้าวกูตัดเส้นเหนื่อยมาเดตุลบ้าหาที่เนี่ยมันรีบพาไปเดกูมาชินเดอเฉดดีกูช่างเปลี่ยนเทียนหมู่มาพาไปเนี่ยตุลบ้ากูเชื่อโลมงโลไม่ชอบบุษบีปีนี้สิเสียดอจีเดปากาหัวใจเก็บปูเดลูเจมาอีเกตุสูบยามาเดปวยซาจีมาล้อซามาเสียชูทวีตัวไปโด ก้าวอ้อมมาหลังเสียงเพียงการสั่งทาร์เดเส้นสายยุติเช่าลงอยู่กูชูกาลูเย่ทั้งกูเต็มมาส่วนเนี่ยเชิงเชื่อไรบาร์โรเดไม่พามาไม่พอเนาะอาการเนี่ยก็กูจะเจนทำมาตัวเองงอมองกูพิลัยมาเนาะลูเจมาโรต้องลงมือมาชิบเนี่ยพิวเพื่อบิดอหนีหนาลีเดตัวรีปวดท้องจมไรบาร์เดข้ามีอะไรต้องนักก็กูเฉยมา อัตุจะช่างเราดังมาอัตุมาเว็บบูบีเอรีข้ามาปวยซาจีดีเจ้าของก็ส่งไม่ไปหรอกดูเจ้าก็ตั้งหน้าเพียงเปียกขลายไปเลยตัวมาตัวเลยเทมันทัดลุ่มหอบไปเนี่ยปวยซาจีเอตั้งหน้ามังคลุ่มออกมาที่ด้วยนี่เลยหลังจากมาอาศัยลุ่มไม่ชอบไปสังจีเดมีนสามยาช่วยเลี้ยงเจ้าไม่ใช่ไปพี่นี่ไปเลยปวยซาจีบ้ามาลุ่มไม่ใช่เลยอัตุดู เจ้าสกากูเป็นสองอังลูน่าท้องเสียจริงเลยลูเจมาร์อีกแก่ตัวไม่ไปเลยหันเพียงเจ้าบาดเลยเจ้าหน้าเมียก็ไม่ดูรู้ข้อบาดเลยมาจากแกมาขมยาเองกูขลิดยาวชอบลาเลงเลยเอริขลิฮะเจ้าเย่มิวส์ตุยพี่เดเจ้าเย่ตาเป้ขลิโก้ขมยากังกังมโมสาวสาวเสียจริงเลยแต่แกรอดฮารุอาลงฮะเจ้าเสียงพันดิลูไม่ชอบดู ขมยากูเรียนเลยสิ่งพันธุ์ที่เราไม่ชอบกันจังเรียยัยได้ใส่หมู่รีบอ่ะเอรีใช่ไหมงั้นแม่ดูหูเดลูเย่ยมยันอาทิบูดารีเกตุมาอยู่รูนี่ไปเลยปวยซาจิมาไม่ต้องมาเล่าสิ่งนี้มางั้นแม่ดูเย่ขลิโก้ขมยากังกังสาวสาวเสียใจในสุดเลยสักมาหน้าเรามาเป็ดทะเลเย่สิ่งนี้ไปเลยเอรีใครมาเป็ดปวยซาจิเย่มีเงินมางั้นแม่ดูดี เพียงแค่เนี่ยพี่ก็รู้ตัวบาร์โรเลยเอรีน้ำมาปวยซาจีดีน้าเพื่อจะมาไอ้สันนี่เดมังลงทั้งกูและส่วนมีเอ็งจีกูกันไปด้วยเช้าสีดูลาบาร์เลยมังลงมาเราขลิ่งกูตั้งกูเลยจ้าหันมาดูบ้าเส้นอ๋อเราเป็นโนแม่หันมาสีบ้าปวยซาจีเอ๋เราโนมูจ้าไอ้มองสมวาเพียงท่าลาบีมาขลิ่งกูตั้งกูตัดที่จุ่มพี่บาร์เลยเอรีข้ามาปวยซาจีก้ามังลงเอ๋เล่าด้วยกูมีเอ็งกูเท่าไรบาร์เลย เฮ้ก็เอ็งเชื่อกูทับอยู่ตัวจริงจังกว่าแต่ข้าว่ามาคลีเรียวสิเลยไหมงาอาทิตย์ไม่ใช่เนาะเอรีคลีฮะไม่แม้จะเจ้าคลีเป็ดพิมพ์มาเปียกว่าเอรีคลีกูไม่ขอบิดอ่ะแต่นี่ยามาตัวบิดอ่ะส่งเปียกป่ะใช่คลีก็บ้าไปเลยเช้าหนีได้เลยงาเลี้ยมติดบุกว่าคลีกูรำมันไม่จี้อาทิตย์มีสกามาสิเนี่ยกว่างาเปียกเลยอาจารย์ลูกกางโจกันลีเซย์มาสิเดงารู้เย่ลีเดเซย์เนี่ยมา ขลิโก้แทบไปดูเสียสิเนี่ยไม่เอาชะไรไปหรอกมองลงมาเราปวยซาจิโก้ล้อซามาเจ้าชงชาเดงเงี้ยมวยเชียงเปล่าทับเฮ็บเปียบาร์เดถ้าจำมาเราปวยซาจิเอ๋ไม่ได้เอ็งจะกล้ากูเพื่อนบีเดนเอาอ้อจีเฮ็ดเดียเพียงอีแค่ตัวพิอสุบาร์เดหกเดือนเสียจิเอ๋เจียงชินเนี่ยมาขลิโก้เดียวสิเดียบีไม่แม้ตัวเราจีเป้อีแค่ตัวเอ็งด้วยมา ปวยซาจิมาโดไม่มีเอ๋อเทม่าบังการตัวราจาวเชียนเอาตรงท้าปารอดเอ๋อเอาละแต่
那片的阿表的一台呗，你们老三马瓜。一开头他们比着谁开马的，不会咋子也挨骂。你干那白马边扫楼他家，累死你没回来吧？没咋咪嘛，毛龙变来比着小西了吧的。比着那嘛，阿妹一台扫下楼比西家，他听不怕着的。不会咋子也阿对的马罗，我买都也没提丽莎喊过他，你养的吧着的。 哎，你那嘛不会咋子个？哈哈，爸爸心包来包的。哈，我没读，没把单来的嘞。我今天嘛没过面面见，我叫忙的的来收了，对了没下不？我没打收了过，我送别来别的，没把单来的嘞。这下先把我个，等俺来阿家大队别批来没？ 一开头讲话的看嘛，特别叫毛龙马罗，不会咋子个晓得耶，许多大笔路天马卡，叫我挨片接收路泥巴罗的，不会咋子乌鸦的，我买多个了耶，给啥新的大笔批大奖，谁来包把大片，别来比着一十八的，我家密码拉高的，明年姐姐一表路大把罗的，阿种这的起码，哎嘛个面嘛变把的。 我们这里的消息拉偏离的，这里也才嘛，我们这里也蛮好嘛，全偏路里边的，为啥子个嘞？没表表来边的，他他那里的过路，没大哥走来么看，没那送别来边，这里干嘛？我们这里个刚过江边的，特别过车来边的，唉。 跟江的爷爷在山木里过，走到西安盘里路没下不出了，就看伢个表给不打牌，然后看伢个得宝嘛没宝牌，那里看嘛着不会咋进嘛，还看嘞心毛来把的，哼，那里没当个买多个里过，里来嘛太比着，哎呀我的明天嘛苗来比过，嗯，跟江的伢个西安路没下着不嘞，大家着看伢爷听那撇的。 俺们这也没好股票，哎，俺们这也好嘞，啊，前天也报报了嘛吧，就特别多马不亚些，就当俺们这个里个，他们也得得下家上校先生嘞。一看马罗不会咋进嘛，俺们这个赛季比着，他从这下个对米把的，对吧？没把不落，俺的个里个，俺的这个连投不着，太难了，挂，没打过没把他上校把他。 一开头没面的看嘛，我买着也面龙阿松啊，机会都打发着的。看伢罗路边女拿来俺表阿妹说耶，就话就打手背没，阿哥阿亲嘛，都那就个不罗马梯队路没下着不，就那就打哈，不话差大笔。那里看嘛罗不会啥子嘛，面芒果就来把的，把。 他从也没个对多路了，他也得是骗你的啦。我念不话过，想你比他过，就对多少好办的。看伢表的，他也得是我念你说了。看伢都没事的呢，没命的，阿耍的苦人吧，帮得他阿苗苗呢，心里的。第二老妈心里大了嘛，看伢的要天那的，哎妈，骗你呗，啥都能给的，对吗？就这钱得比着没事了，表。 没抓给嘛，脑袋拉过，骨标下着没？他说：“看伢个，哎妈那条嘛，啥腿路没抓着不？比着就当手的，我买着个里呢，对他单腰子一撇，那上面面个里坚信里的，就里的长下的，别找多少嘛。哼，不过没俺阿个，哎妈那啥腿你拉不？龙王么骗来不过，大瑞哥来俺龙王阿兄阿姐么西不过。一开头表的看嘛。 我买着嘛，不会打几个，把面没得拿么来的，叫他爱的牙骨，塞牙骨几包牛片，几来八着的。路老干净嘛，没退步没中步的，面龙骨松没比着，没年三点不五片。哎，买那啥啥比着，他边上的一边开的啥手里，单身队呢，梯队大的，给他边伢先队，俺们的牙骨最大的，对半边伢先队。 啥子片膝盖部的，得对着干啥的，面积细了呗，对吗？现在带上墓碑，撇了一面过路。
ဟုတ်မှာပါဒါပေမဲ့ခင်ဗျားကိုကြုတ်ပြောပြမယ်ဆက်ရှိရာစုလောက်ကအလုံးကမှထင်ရှားတယ်ဣဒီလီလူမျိုးတချင်းရေးစရာဂျူးဆက်တာတည်နေဆိုတာရှိတယ်ဗျသူဟာအိမ်မက်ထဲမှာသူ့ရဲ့တယောကိုစာတန်လို့ခေါ်တဲ့နတ်ဆိုးတစ်ပါးကိုလှမ်းပြီးတော့ပေးလိုက်တယ်တဲ့စာတန်ကစိတ်ကူးပါလွန်မြောက်ပြီးတော့လှမ်းပါမှုအပြည့်ရှိတဲ့တီလုံးတီးကွက်တွေကိုကျွမ်းကျွမ်းကျင်ကျင်နဲ့အိမ်မက်ထဲမှာတီ
tu ti gong de mya de rui de ma a kaung song phit khe de da ba mae aim ma the ma tu ja kya de ti dong ye che pya ko daw ma ma mi bu lo de wan khan khe de pya ka ba jo sa ye sia ji robert louis steven sin ha de tu ye mya pya la de sa pe aung myin mu rui sha shi khe da ha no ja ni de sain ne aim ma dui cha ga tat jwa de bu paung lou saung che chaung phit de lo pyo khe da be da a pyin tu ha si bwa ye atwa စာရေးစရာအကြောင်းပေါ်လာပြီဆိုရင်လူတွေကြိုက်တဲ့ဒေါက်တာဂျက်ကီးနဲ့မစ္စတာဟိုက်တို့ရဲ့ထူးဆန်းတဲ့မှုကင်းဖြစ်ရဆိုတဲ့ဝတ္ထုဟာအိမ်မက်ကရလာတဲ့ရှားလက်ဖြစ်တယ်တဲ့သူ့ရဲ့မိခင်ကအိမ်မက်ထဲမှာသူ့ကိုကောင်းကျင်ပြီးတော့ခေါ်တယ်လို့မြင်မှတ်ခဲ့တယ်အဲ့ဒီအိမ်မက်ဟာသူ့သေးဆုံးတော့မယ်နမိတ်ကိုတတ်မှတ်ပြီးတော့မိတ်ဆွေတွေကိုအကူအညီတောင်းပြီးသူ့ရဲ့အာသ
ကိုယ်ရဲ့ပြင်အိမ်မက်နဲ့လက်တွေပေါ်ဆက်ဆက်ပုံတွေကိုကြုတ်ပြောရရင်ကိုယ်နိုင်မှာတော့မဟုတ်ပါဘူးဒါကိုလူတွေကလက်ခံပြီးတော့အဖြေထုတ်တဲ့အပေါ်မှာသာတရင်ပိုးချက်တွေဖြစ်တယ်လို့ဆိုတယ်ဗျဒါကိုလူတွေကလက်ခံပြီးအဖြေထုတ်တဲ့အပေါ်မှာသာကိုယ်ရဲ့ပြားချာနာသွားတတ်တာမျိုးပဲဒီကဲ့သို့ရှီရီးယားစွာပြောဆိုပါတယ်ပွဲစားကြီးသည်မဲရူရဲ့စကားကိုစူးစိုက်ပြီးတော့နားထောင်လို့နေပ
Mereka orang ini kan nahtang lulu, kandu lupa. Tapi mereka macam muka, eh lupa. Mereka tak ngamai dulu sura kandu le, ngah lama lama kena ibu. Ika malu ngamai dulu ka, nak kanggo tiang-tiang silai pade. Kami yang eri kali ku lama kanggo macam apa? Jauh bawa tiang sini le ajuh eri ku. Kami yang apa ka eri kali ku lakan sangsau pido, cie anglo sabu ya me. Ba, mereka orang mah ngamati dah ku. Mẹ bố mà bà lúa chuyên biểu mà bây giờ xin mà lấy lúa mà mập chết hả nhá? Khăm nhá lúa cái này anh nên xây cho cả. Nhưng mà bị mèo phá gù công nhân công nghệ, cái gì lẻ lẻ toả ra trên này, mấy số tiền để học bố mà. Thế sao bảo lâu chẳng cái này cái sao gù? Mà mi ông mày lúa thêm vào đấy. Ở đây đúng mà cô ấy ở trên mà gì này, xin đi để đi học chẳng cái này sửa. Khăm nhá tin mà bà, ở đây anh biểu tâm nhá cháu ấy mi khen bé. Bởi ra chỉ mà ngầm hết rồi sẽ khá cho miền Nam mà tuổi sáu tuổi phiêu gió lâu đã bao đấy, ở đây cả mà ngầm hết rồi cả sáu lập bị đó phiêu biến bao đấy, ở đây chú ý cô, chú ý đang ngầm hết rồi cái cô sáu sáu bị đó sáu lại bao bia, đã ha cả nhà cô chú cháu lên đi làm hậu phu nó, cả nhà ấy đây cả lâu giờ đi ha, tất cả lông ở dưới lô lại bị đó cháu lên đi làm bia, ở đây đã xí bao bia. Igeh tu objek video ngamai tu mah, si mau video pihakane pihak gue tua baru de. Ngamai tu ye si tengah le, tapi pihne gue video telu tua baru de. Eri aje mabe, susu gua oke video ngulai de, kalian gua tengah, buaya saji ye nade gua buaya jodoh lapa de. Eri kamaro buaya saji di, lisan dongyan tapian, igeh tu biasa baru de. Hah? Ngamai kong li, ngamai tu kali. Tiang biru jauh ni biji sah. Ige itu dekau de, jejo mi baru de. Wei saji mah kalian hutan jauh, sayuhi sayuhi hampir, aja mah dola kebar de. Eri nama dapat jauh, mau nongko pun mahu ropen de. Lesway mi engko sway biru, aja kahko pun lay bar de. Eri kama wei saji koro dosen bongye, mana wanwan jigo uzwa, tui lay sya baru de. Dosen bong maro kalian hiaku. Tui bui lu tak bade, tu maya anak ma macam kengah ma, atas sedangnya pihda bi pihde, mahin dah si bade, tu roya anak ba ma lida ma macamnya, lora gu tan bido, siapa lu ni bade, dua si moye macam ma, kalau gu tui bui cium ni ye, anjalan ti dongje mia,
ซาปิโดปาดโลเชียนมิโรนี่บาร์เดมาเห็นตามารอบูราลาบาร์เดมีหน้าเนี่ยมาไล่พัสวานักแข่งกูจะทำเราสู้เราท้าบาร์เดเวลาจีมาคลิงเงกูสู้ซาปิโดจิมิบาร์เดมาใส่โมดีกรีกูบาลูดาราโดเอริกามามาเห็นตามามีหน้าเชื่อมต่อบาร์เดอะเพ่จีเรลูกบ่าวอันบ่า ฮอริกาเมเมดูกลีกูเลยอเมียมวยซ้ำลูซูบิโอโคลาร่าฮอดเดชยาจิยาโจโร่จะไปกับอพยามาโยลาเร่ลีดเซงอุตุยาเดลีบอมาฮอริกาคลีเร่ปาลาเร่เปียทูซานากาเอริเทียโจโร่เองกาลีพินิเทียเปียโจลีกูบาจูเน่ตัวบิโอเปียนบิโอสวยลากเดเปียซาจิมาเมเมดูกลีมาเองกูเซซายเมียเปียนบิโอเจ้าสีลาราจาว มีดอกจุลอยามีกูมาตีรอบ้าตัวเย่ว่าว่าพันไปกูลงจีทีแต่ข้ามากูไปดอเสียดันนี่ยาตัวลูชินีบารอดเอริกัยมาโดเซมงาเวลาจีกูต้องเผื่อไปดอเอ็งอัดเรื่องกูเหงาชาวลาบาร์เดเฮ้ยมีอะไรล่าสันดีกูขลิกูโน้ตได้ยังไหมเฮ้ยชัวร์สมาชีเดสิกลามูดูสิกาโน้เอาเนสิมาตะกันตัวไปดอสวยละกันซะ สิมาเอ็ดแต่บูชาตลอดปีเมื่อสุดาหูเล็บเจ้าละเกเอริกามารอเพื่อซาจิมาโดเซย์โมยันนี่กูเชี่ยวชิลูลาบาร์เดมาเซย์โมจ้องมือนี่เดี๋ยวดีที่เขาบาลมลูโดโอ้กูอียาเสียแต่เนี่ยเขาลีลันตัวเบาเหม็ดโอ้กูมาเขาลีกันงูได้กันซะสีบาดีเดตัวกาเลลีเราต้องมาเมียนด้วยนี่ละต้องงาเวลาจ้า ที่คลิกูจุดตาแม่เนี่ยมือซ้ำมันลุดโดยเอริกามาไม่เห็นตามานักแข่งกูสุดท้ายเจ้าป่าลุ่มตัวเก็บอ่ะไม่รู้อะไรเลยเอริจะดีไม่ใช่เดี๋ยวไม่ต้องดูคลิกูมือซ้ำอุ้มเอเด็กงาโรดที่คลิกูเลยมองตัวยาโรมาปอฮึคุยบาดีเดอีกแค่ตัวนกพิมาซีแมนมันตัวลุ่มป้าซีป้าซีพิ้งเชี่ยวชอบพิโอสูบีโด เชี่ยวสองปีรอเองอพอร์ตากูถ้าตาบาร์โรดเอ้เวลาจีมาโรไม่เสกูแล้วเพียงปุตตานีบาร์เดเบนเนลเลยไม่เสกโมตมีกาดีคลีกูมามาโตจิมบุลูสนับจานีบีจีมาโตโรดาปะอัตตาจีระเจ้าตีเดจีคลีกูตุยสักเรกาโตตมีกาตันลังโจกูยันชานีดาโตเอ็งยาวโดเลโตกามยันาสิข้าวจูรีเล่าทับีคลีกูลำขันจิมุสุระเชมีบาร์เอ ดีมาโตโรตาพากูจะอพยพไปพิโรไลเมนอคลีกูจะส่งเชาเมลุส่งพิบีทาเบโรเอริเอใจมาคลีเงดีเวซาจิกรอยเลอะด้วยมามะมอมะปันเฮไอพิโรนี่บาบีเวซาจิมารอสันนี่เอสนาโกมะลอนสันไนโนบาข้าวมีเลยดีคลีกูมีอาใจนูเลมีอาละเทกูเทไลบาดีมามะไซโมคลีกูอันนี้ก็ส่งเชาไนมาเร เจ้าก็รอตาอพยพไปรอมาตั้งมามาพ่อพูนอสิ่งที่มามีอาใจกูเป็นซาจิกาเป็นเชียงเวนเอ็มเอ็งจะลงสาวไปรอมาจานเนี่ยดูนิทานเสียงพิบาร์เดโดเซย์มองดีเลยคลีกูนี่ก็ส่งเชาในมีพิจารณาเอริสิสิงกูและขันไล่บาร์โรเดทว่าใจมาสาบอยู่ไปรอคลีเงี้ยดีเป็นซาจิเอเชียกูเชียวชิโร่ลักเก็บบาร์เดเป็นซาจิมาเลยคลีเงี้ยกูลักขันจริงดีพิเศษ แล้วมันจริงดีพิเศษแล้วขันจะไปพิลิเดคลิ้งเงี้ยดีโยเซ็งเองกันเลยไล่พัสวาเป็งเมื่อดูกลิลูตาอันยืดเรียมารอดเลยโกแค่น่าอาศัยอปากาเลยอาจจะเนี่ยมันไม่เอาเพื่อนพี่บิดอจีมาบาร์เลยมีน่ามารอเสียงพิองชูรูนี่ลีเดจ้าก็ไปยาเลยเก่งเสียมาเลยโดยสมองก็รอคลิ้งเงี้ยปมาเวลาจีเนี่ยต้องมีพิจารุก้ามีดามเมื่อตลอดปวดตัวบิดอสีดานาท่าบาร์เลย ถ้าจำไม่ได้เมื่อดูกลิ่นเหวี่ยงเวสารีกูลีดมาไม่ใจเย่ไม่มาเนี่ยลุยรู้มาทับเนี่ยกูรายรู้กันก็ตาเดอเมริยาปมาชินีปารอดเองเมื่อดูลีก็ปลาดอมาตัดเด็กกังตัดเลยเช่แต่ชาคลีรีรู้เลยลีกรีกระทำมันยาบูเช่ลูจิโกเลยเท่ากับมาเปรียบูแต่คาร์ลีมาอีกแก่ตัวเลยชิโมนิดาปาร์เดบิโอบอกว่าจะมาเห็นตากา เงื่อนไขดูจะมีอะไรสักเสียอะไรลูกมาจากขนาดจีดวาตัดลูกเพื่อสาจิกาเดเงื่อนไขดูกูมีสองตะเคียนเนี่ยชินิดาปาร์เด
တည်းမှာတော့မဟင်းသာသည်ငမဲတို့ရဲ့ခြေထောက်မှာတစုံတရာမြင်တွေ့ပြီးတော့မျက်လုံးမှာမိဝဝင်းတောင်းပတဲ့ဒေါသတကြီးဖြစ်သွားပါတယ်ဟမ်အမေငမဲတို့ရဲ့ခြေထောက်မှာဆင်ထားတာသမီးငငယ်ကဝှက်ခဲ့တယ်ရွှေချေချင်းမဟုတ်ဘူးလားအမေရဲ့ဟုတ်တယ်လေသမီးရဲ့မေမေဆင်ပေးထားတာဘာဖြစ်လို့လဲဒေါ်စိန်မုံရဲ့စကားမဆုံးမိမှာမဟင်းသာရဲ့လက်ကငမဲတို့ရဲ့ခြေထောက်ကိုရောက်ရှိလို့တော့ပါတယ်။သူမသည်ရွှေချေချင်းကိုအားကုန်ပင်ဆွဲပြီးတော့ချွတ်ပါတော့တယ်။ငမဲတို့မှာတော့နာကျင်မှုကြောင့်ဆူဆူဝဝအော်ခစ်ပြီးတော့ငိုကြေးပါတယ်။ဒေါ်စိန်မုံမှာရုတ်တရက်ပြုတ်လုလိုက်တဲ့မဟင်းသာရဲ့အပြုတ်အမှုကိုမဟန်တားနိုင်ပဲရှိပါတယ်။ဒါကြောင့်မလို့ပဲမဟင်းသာရဲ့လက်အတွင်းကိုရွှေချေချင်းတစ်ဖက်ရောက်ရှိသွားတဲ့နေသူငမဲတို့ရဲ့ခြေထောက်မှာလည်းသွေးတွေပင်ဆုတ်ပြီးတော့သေရပါအမှတ်အသားတစ်ခုဖြစ်ပေါ်လို့လာခဲ့ပါတယ်ဤဒီမှာနောက်မှရရှိလာမဲ့ငမဲတို့ရဲ့ရင်အတွဲမှာဒဏ်ရာတွေအတွက်ရှေပြေးအဖြစ်မပြောပါလောက်တဲ့ကိုခန္ဓာအပေါ်မှာဒဏ်ရာတန်ချက်တစ်ခုစတင်ခြင်းသာဖြစ်ပါတော့တယ်ငမဲတို့ကလေးမှာတနှစ်သားအရွယ်ကိုကြော်လွန်လို့လာခဲ့ပါပြီတရောင်းတောင်းနဲ့လမ်းလျှောက်တက်ပြီးဖြစ်ပါတယ်နှုတ်ဖျားမှလည်းမပီကလာပီကလာဖြင့်စကားပြောဆိုလို့နေပါပြီအဲ့ဒီအခါမှာငမဲတူကလေးကပွဲစားကြီးကိုအဖေကြီးအဖေကြီးလို့ခေါ်ပါတော့တယ်ပွဲစားကြီးဒီပလက်ကလေးထိုင်မှာရုပ်ဆောင်ကွန်းအကြီးကိုဖွင့်ပြီးတော့ကွန်းဝါးဖို့ပြင်းနေပါတယ်ငမဲတူရဲ့ခေါ်တမ်းကြောင့်ကွန်းအကြီးပြီးလက်အတွင်းမှာလွတ်ကြမတတ်ဖြစ်သွားပါတော့တယ်ထိုတမ်းမှာတော့သူ့အတွက်မိုးချိုးပြစ်တန်အလားတော့ခနေဖြစ်ပြီးတော့ငမဲတူကိုမျက်ထောင်နီးကြီးနဲ့ဆိုက်ကြည့်လိုက်ပြီးဟုံးကနေထပြီးတော့ထွက်သွားပါတော့တယ်ဤကဲ့သို့ခေါ်ဖို့အတွက်ငမဲထူကိုဒေါ်စိန်မုံကတင် जा ပေးလိုက်ခြင်းဖြစ်ပါတယ်။အဲ့ဒီနောက်မှာငမဲထူကမတ်ဟင်းသာကိုမမမမလို့ခေါ်ပြန်ပါတယ်။ဤဒီမှာလဲဒေါ်စိန်မုံကတင် जा ပေးလိုက်ခြင်းသာဖြစ်ပါတယ်။ငမဲထူရဲ့အတန်ကြောင့်မတ်ဟင်းသာသည်နှကန်းကိုထော်ထားပါတယ်။ပြီးတဲ့နောက်မှာငမဲထူကိုယွန်ရှားစရာတတဝါတကောင်အလားကြီးရှုပြီးတော့ခြေထောက်ဆောင်ပြီးတော့ထွက်ခွာသွားပါတော့တယ်။ဒေါ်စိန်မုံကအဲ့ဒီသားအဖာရဲ့ငမဲတို့အပေါ်မှာတုံ့ပြန်မှုကိုကြည့်ပြီးတော့သက်ပြင်းကိုချပါတော့တယ်ဟူးငမဲတို့ရဲ့နင်းဘဝကခိုးသားအဖနဲ့ဘလို့ရေစက်ကြောင့်လဲမသိပါဘူးသူတို့ကနင်းနဲ့မျက်နှာချင်းမဆိုင်ချင်းလောက်အောင်မုန်းတီးနေကြတယ်ကိုရာကသူ့အလုံးနဲ့သူတနေ့လုံးအပြင်ထွက်ပြီးတော့သွားလာနေရတာရဲ့မဟင်းသာကညောင်တုံးမှာကြောင်းတက်နေရတာရဲ့ကြောင့်သူတို့နဲ့စုံဖို့အချိန်နေနေလို့တော်သေးတယ်လို့မှန်အမှပေါ့တတိယမှာတော့ပွဲစားကြီးကဒေါ်စိန်မုံကိုဤကဲ့သို့ပြောဆိုပါတယ်ဒီမှာမစိန်မုံအဲ့ဒီကလေးကကျုပ်ကိုအဖေလို့မခေါ်စေနဲ့ပြီးတော့သမီးကလည်းသူ့ကိုအမလို့ခေါ်တာမကြိုက်ဘူးတဲ့ဘယ်ကရောက်လာမှမသိတဲ့ကလေးကောဝကလေးကိုကျုပ်သားအဖြစ်မသတ်မှတ်နိုင်ဘူးကွာဒီမှာရှင်တို့သားအဖာကလေးအပေါ်တန်ရောစင်ဖြစ်လာအောင်ကျုံမကြိုးစားတော့ပါဘူး။ဒါပေမဲ့ဘဲကရောက်လာမယ်မသိတဲ့မျိုးကောင်းရိုးကောင်းပါတော့။သူ့အဖေကကိုမဲတူအမေကမတ်ပိုးဦးတဲ့ရှင့်။သူတို့ကဟိုးရွှေပိုဘက်ကအလောင်းမင်းတရားကြီးရဲ့အဆက်တွေတဲ့တော်ရ။အဲ့ဒီခါမှာပွဲစားကြီးမှာမျက်လုံးကပြူးချယ်လို့သွားပါတယ်။ဒါတွေကိုကြောက်သိနေလို့တော်ကအံ့ဩနေတယ်မဟုတ်လား။သူ့ကိုစွန့်ပစ်ခဲ့တဲ့ကျင့်ရင်းကြီးတဲ့မှာယွန်းတိတာကလေးတလုံးကိုတွေ့တယ်တော့တိတာထဲမှာဗရံများလက်စုပ်လေးတခွင်းနဲ့စားတဆောင်လေးပါလာတယ်စာကိုတော့သူ့ရဲ့မိခင်မတ်ဘိုးဦးဆိုတဲ့အမျိုးသမီးကရေးခဲ့တာတဲ့လေကိုမဲတို့ကအကြောင်းကိစ္စတစ်ခုကြောင့်တည်ဆုံးသွားရပြီးတော့မတ်ဘိုးဦးဟာလည်းအသက်အန္တရာယ်ကြောင့်ခေါရီကလေးနဲ့ပြေးလွှာပုန်းရှောင်နေရရှာတဲ့ဒုက္ခတွေတွေတဲ့ဒီကလေးကိုမတ်ဘိုးဦးကိုယ်တိုင်ကျုပ်တို့အင်းရှိမှလာပြီးတော့စွန့်ပစ်ခဲ့တာပါလို့စာထဲမှာတော့မှရေးထားသေးတယ်အဲ့ဒီစာကိုဖတ်ပြီးတော့ဒီကလေးကကျုပ်ရဲ့မတွေ့ခင်ကတည်းကအိမ်ကိုရောက်ခဲ့ပြီးပြီဆိုတာသိလိုက်ပါတယ်။သူ့ကိုလှေတစင်းနဲ့ရေထဲမှာမျောနေတာကိုကျုပ်တို့ကနောက်မှတွေ့ရတာကိုတော့လှေကလည်းကျုပ်တို့အိမ်ကလှေပဲလေ။ဒါကြောင့်မလို့သူ့ကိုအိမ်ကိုရောက်ပြီးတော့တချောင်းချောင်းရဲ့လက်ချက်နဲ့ပြန်ပြီးတော့အစွန်အပြစ်ခံလိုက်ရတယ်ဆိုတာထင်ရှားနေတာပဲ။အဲ့ဒီသူကလည်းရှင်ပဲဖြစ်မှာပေါ့။ပြီးတော့ကျွန်မမောင်လုံးကိုမေးကြည့်လို့အဖြစ်အမှန်တွေအားလုံးကိုသိပြီပြီ။ဤခါမှာတော့ပွဲစားကြီးသည်အပြည့်ရှိသူတယောက်ပမာနှုတ်ဆက်လို့နေပါတယ်အခုဆိုရင်လေ
เมื่อดูเลยไม่เก่งมาบ่อุมาอันนี้เรียบร้อยต่อมาไว้ในเรื่องมติบูรู้แล้วการจีเรียมาเราชิมาชิดเดียร์นะเจ้าดูเอลูเบตด้วยมีเดียวมีเงินเดียวกับตาดมีกูจะเอาเกี่ยวกับอาชีพที่ไม่ใช่เป็นเนี่ยที่เราไม่สมบูรณ์จะบ้ามาแล้วตัวอีกคำมาเราไปซะจีดีเมื่อดูเลยพ่อกูแต่สมัยนั้นตีลายชาเปียมาเลยตัวบาดตัวเลยตัวดีเมื่อดูเลยกูมีอะไรมา อะไรจะเสียเช่าแรงจังกูแค่นี้ชอบอะไรเอ็มอาร์เทม่าเอ็มเอ็มดูกันเลยคลีโก้สองชอบปีโดอะไรจะเจอกูปีสับปูต้องสู้ทว่าเก็บอะไรเพื่อจะจีมาใส่กูเต็มปีโดกางกูเชิงก้าเช่ากันเนี่ยชิมอะไรปะเดฮะที่มาไม่ใส่โมเมียรอป้ามาหน้าเลยมั่งพ่อผู้กว่าหน้าเลยเอาเลยงับจอมาปีอาดับปูเมื่อที่ท้าผู้ก้าเอริกลีฮะงาโก้เอ็มเอ็มเดมเบ สิ่งที่ข้าเจ้าหนี้สิเมฆลีเบกว่ามีดาหูดีอาตัวอับยังสิ่งที่ตาพี่บาร์เดเวซาจีตาอภากาเงเมดูโกพี่เป็ดท่าชาบาร์เดเงาใบมารองเงเมดูกาเลตุโรโกเคมินจินิฮะมัชิโรปะเงเมดูดีตัวใส่มงโกนี่เรียบมาไม่เก่งตัวสับปีโดยาบมาลีดมาไม่ใจเย็นไม่มามาตีนากูไม่เก่งตัวเสียชาบาร์เดเงเมดูเย เนี่ยบัวก็ตั้งหาเสียไปที่เราไม่จะตามอยู่เลยงัดข้ามมาไม่ได้บุบ่าวมาตีหน้ามาเงเมดูโก้จีบีโร่อีแค่ตัวเชี่ยวชาญปะเดเงเมดูดีมาตีหน้ากูอัดหัวเราเป็นข้อปะเดถ้าจำมาลุตันยามาเงเมดูก้ามาตีหน้ากูอีแค่ตัวเปียวปะเดอ๋อเจ้ากูตั้งหาเรื่องข้างหน้าขนาดเปียวเลยตั้งหาเรื่องสุดละพาเลยเฮ้เงเมดูเย่ ตั้งหาเรื่องสุดาเนี่ยบอกว่าการสู้มุมมองจะไปด้วยดีกว่าเช่าลาดากูเปล่าเปล่าเหรอเนี่ยพี่ก็เลยตีบีเดเนี่ยมีก็เลยอันเดียร์เนี่ยตีบีด้วยเพื่อกูเช่าหนี้มันไม่ตีผู้เดเนี่ยมาดีลูตเทเองเช่าลาบีอ่ะมึงจะเขียนผู้อ่ะคุณยี่ก้าเช่าไปไหมแต่เทก้ามันจีบอยู่ด้วยเลยเนี่ยมาเมียนาตามันจะบุ้มเปล่าเนี่ยงาดาวดีกูเงี้ยตีรอเพื่อตีมาเลยจีลาเช่นนั่นเลยเอรีตั้งหาเรื่องสุดาจีกู เนียงกางกางน้าเลยลาเลยไหมอีกคำมาเราเงเมดูกาเมียหลงกันเล็กกันเล็กเล็กเพียงกางกูเชื่อใจปะเดเอรีตั้งหาเรื่องสุราจีกูเจ้าน้ามาเลยบุเจ้ากูเอลูกคนละมาใจผู้บ่เงเมดูสกัดตาเด็ดเฉยกูเช่าลาเด็กข้ามาตู้เย่กับป้ามาปูบิดอเจี๊ยบยันลูลาเก็บบ่บีตู้มากระซาบเอาตั้งเงี้ยจีนวีเช้าชีลูลาบีพี่เลยเด เงเมดูดีเจอดีคลีดีเทมากูขนาดทว่าใจบิดอกางตลอมปูบิดอมีนี่ปะเดถ้าจำมาลูกเบ็ดยากูเดียวเจ้าปูบิดอทวีปีแดงก็สาจาเดข้ามาเงเมดูมาเจ้าอโบขยันเดปะมาอเมียนดียาปะเดตู้เย่ขนาดกูจีกูช้าต่อคลีเงดีมาเทปูนหันจาปะเงเมดูงานเนต้าเฉยมาไอ้อาวุธมีเรื่องมาเจนเลสวานเอเชียกูดันนี่บีพี่ปะเดถ้าจำมาลูช้าต่อคลีเงดีเน จีเรียมากูแค่กษัตริย์เดียกมาเงเมดูมาไล่เจ็บมาอเมริกันที่จะไปเงเมดูปีเรียเลยมามีดูมามีเอามาพานายจับปะถ้าจำมาลูกเงเมดูที่เซมเบียดูเบกษัตริย์ปอรีเนพิโอชินซัวสกษัตริย์นี่ดีสิบาร์โรดเถ้าแกดูสกษัตริย์เฉยดูกะมาจะมีมาเจ้าบาลูตัวบาร์โรดเถ้าเนี่ยมาโรดโดเซมงะเงเมดูเย่อุสมบูมาและลีลงแค่สีทวันนี่เดสเปนโลกู กูเชื่อบ้านนี่จะเป็นชีรังเปย์บิดอกก็มีเอ็นจีโก้เชื่อเลยสิเอ็นจีเนี่ยลงจีอันนี้กูว่าเสียงเปย์บาร์โรดเองเมื่อไหร่ดูเลยจีนี่อาศัยบิดอกจังเตะไม่เนาะไม่เนี่ยดูจู่ๆส่งอาเสียชีจังกูไล่เขยบิดอกเมื่อไหร่ดูเย่ปะคงอัตมาชีรวยเอกลิตลงกูด้วยสิบาร์เองเอรีน่ามาโดนใส่มงาเสียงเดียบอยู่ลูกท่าเดกระโดดไปเนี่ยมองตัดดีอ่ะชั่วกูยูสังบิดอก แล้วถ้าพ่อแม่เงเมดูกูสวยก็เสียชีวิตจังกูเจ้าอับปูทักขวานตัวบาดอดเลยเวซาจีเนี่ยไม่เห็นได้ดีเอ็มอาชีนี่จะเรียกข้ามาทุกเช้ากูมีด้วยจะเรียกข้าเวซาจีก็อีแค่ตัวสุภาพเลยทำไมหงเงเมดูกูโดนเนี่ยไม่ก็สารีบารีเต็มไปอุ้มมาเลยฮึอภัยจีนี่ปะเอ็งเงเมกองลีงูจูบีโดเป็นเช่นพี่ลามเลยสุดละเสียชีก็เลยใช้กับเจ้าบ้าไป
เสียชีวิตจังดีเยี่ยมอาซาเต้บูราดันจังเบียพิบาร์เดตอนนี้อาเพียงเอ็งก็เลยโกโลนีเข้าข้าพี่ญาติญาติมาอดีตก็ขังกันมาป่าวเงเกเรโกรูโกธาบูราดันจังกลิดาพิบาร์โรเดจังลากาโกยีบุลูคบิโรตลาดเย่ตั้มบียาบาร์เดเสียชีวิตจังมาจังดารีมาช้าจวนีชงซัมมาลาบิโรช้าจาราจังเจ้าต้องได้จอดสีบาร์เดจังลูสุดโอเล แต่ถ้าเป็นเขาแต่ระยะเชื่อพี่เลยเดสียชีเอ็งเนี่ยพี่บาร์เดรอสิมองดีเงเมดูกูกระโดดไปเนี่ยเจ้าอับปีเดข้ามาเอ็งกูพยันตัวบาร์โรเดเงเมดูอุดรสียชีเอ็งจังดีจะอาลงกูอัตเตอสันพี่ลีบาร์เดช้าตัวจังดารีดีเจ้าอาซาพี่ราจาอัตตามจ้าเบ้โอโจโรลีบาร์โรเดช่วงมารอยาชีเดมอบูเปโบกลิมยากูกันบิดอสียชีเอ็งไม่มาช่างชาเดมอบันจีอันนี้มา วันอื่นนี่จะไปเดมองไปเดมารอพยาจอท่านเนี่ยช่างจอก้าวเนี้ยจีเราแมงกลาดีสิ่งอื่นมันกูซาดเพียงแต่พยาดันมองมียากูส่งเลี้ยงเอาท่าชีไปเดเอรีเอเบียนเจ้าเจ้าเงาเบียดีซาดีดูกูเลยช่างชาไปดีเดมาจามีมาเสียชีเอไม่มามองไปข้าวแตงทับบ่ลาไปเดมองมียามาเด็ดเด็ดเสียเอาพี่เอาโลท้าไปเอรีน่ามารอ เสียชีวิตจังเด็กเขาหนังตั้งหาเลยทั้งปลุกลับไปเลยจังตามยาดีเจ้าเกี่ยมาคงสูรุไม่ใช่เป็นเลยแต่สิบปีรอท่านจะไปเลยสาเหตุเรื่องเจ้าเกี่ยมาเว็บปีรอเสียจะไปเลยเสียชีวิตอาตาอจิกาจูเป้าผิวจังพิบปีรออเมริกันช่างทหารโซนีจะไปเลยลูกของกันเลยตีกูไปเลยเมื่อเราอ่านเรื่องนี้แล้วเจ้าจู่ก็กลายเป็นมันทุกจิโก้แต่ลูกท่านจะไปเลย และเทมาเรื่องเยลูเบ่ถ้าเวจินเดช่างก็สิ่งที่ทับยังบาดเลยเสียชีวิตดีสาบยาเรื่องเช่นมาเป้ผิวยินเซ่เอ็นยินเน่กลันนันขอเป้ผิวลงจีโก้เวสเลชีบาดเลยเอรีน่ามาเสียชีวิตก็เจ้าตาเด็ดดุยเต็มบ่มาโกรธายว่าลงตะลงกูชีตาเป้บาดเลยน้าวสาจังมียากูเจ้าตามียากันสับปีโดชีจ้าชาบาดเลยงเมรูเย่เต็มบ่มาอันนั้นจะทว่าเลียดตรงตาสิเร่ แต่ถ้าเต็มบ่มพี่บาดเลยตัวอัดไว้เจ้าหน้าต้องพิสิมาแต่ถ้าเต็มบ่มต้องมาหูเจ้าเต็มบ่มเนี่ยแกงกูสันเจ้าดันรูปเอพี่บาดเลยแต่ถ้าเต็มบ่มบาดเลยมาจากขนาดมีด้วยปุ๊บปีโดทำไมยี่ตัวขาเช่าแขนปีโดอ่ะต้องพิจารณาเลยแกงกูสันมาโดเจ้าเอเป็นยาสูรีเนี่ยนับยาบูมียากูเอามาขวัดตะลงชาบาดเลย เมื่อรู้มาเสียชีวิตในมูนาเสียพิจารณาเต็มพงเย่ทำมาไว้สับปีโดยินยาเดวาลงกลิโกสู้สายปีโดจีนีบาร์เดตัวเจมยังลงเดมาวาลงกลิโกวาลงรูมันมีเก็บบ้าเสียชีวิตลงวันวันกลิโลตาเทียนมันนีบาร์เดตัวดีนี่เลยมูซาจังเซนโลจังพิจารณาเตะยาเดอขามาเลยวาลงกูตาสีตาบาร์เดเมื่อรู้กันยันเดจังเซนกันนี่ใช่มาเต็มพงอพี ตัวเย่เสียชีวิตลงกลิ้งมากูยินยาสวาเน่ปงพ่อจีทับีพี่บาร์เดงเมรูมาเงี้ยเสียงเรียกก้าเสียงโน้ตเอาปีโดจีบียงเกเรข้ามาเสียชีวิตลงมีเน่เจนี่ดูเว็บพี่เลยเดถ้าจำไม่ลบเว้าลงกลิ้งมากูเสียชีวิตลงอันมาเน่ไว้สักสว่าจีทับีกูเสียชีวิตมาจีสูบีโดมีลงเลยอยู่เจ็ดตัวบาร์โดเดฮักกงเมรูไม่ว่าลงเลยก้าไว้หน้าจีลากว่าไปดูยี่ปีละเด เอริกามาเงเมดูมาแล้วกูไปปีโดกูบ้าตาชีทาราบาเสียอีกแก่ตัวพี่ปีเดกามาเสียเช่มามีมังกูจงเลยปาร์เดถ้าส่วนเย็บีตาหรือพี่ปีโดงาเช่มาเตยเย็บยาเซงเงเมดูมาเลยมาใส่มาตัวเบอเตยทำมันปีโดเสียชีวิตลงเลยมีกูยินยาสวาเน่ปงพอปีเลยปาร์เดเสียเช่มาตบหัวจ้าหันเพียง กาวตั้งแต่เส้นยังไงไปเดนี่ก็เป็นสูรุเลยจะช้ากันเลยด้วยว่าลงจีรันเนี่ยแต่พะเล่าจ้าเลยเก๋นี่กูมันเพียงก็สับปีโดเต็มปงจีกูตับปีไหมเอ็งก็ตั้งมันเนี่ยนับยาตาชูลาเก็บปีโดรอใส่มองมาเอรีจังกูตีเดียกมาวันตาอาจารย์เนี่ยไปช่วยเรามาสิเดียวกงสงสัยมานับยาเรื่องสิ่งใดเต็มปงจีสาวกูเชื่อเชื่อไปเวจูไปบาร์เด เงเมดูกันเลยนี่กูรู้ด้วยกันเลยแต่อเมียนเตจ่าเลยเอรีรอซาดะอังเต็มบ้า
Dama luri atin jira gule kanyame. Chan chan tatale nejama. Ame luri ga tanharane atin tirane atorubela. Hote Tanare sura kuma takuku chote nilu. Chote de suraga. Gozanyan swam mashira lu tamate. Mema in amashine. Gozan mashibu. Samadan yan swam mashibu. Elo de machine. Luri ga atin tirabe.Nare lu ao shimpia chapade. Name du male gongu nimade. Tasu in chogu luri matanaja ao. Attain ami matiao, lome me. Name du ma uzon bama nebido. Sanje wine. Xiao dongle tongtade a jue dupe. Xiao silu lababi. Atamale seni can shibi chipade. Dudi luna ma pioshin gede. Sayachi e jama tenyo gonga. Xiao tulabi chipade.Jinya Sabido, Sibu, Lodeline, Engle Yama, Nabada, Timbia, Jamchide, Nyarom Yogu, Tajabido, Jinya Tinja Shabame, Eri Echema, Tose Monga Namedu Gligo, Shimbu Biame, Shinem Yamabe, Yogu, Pubido, Jantame Egato Subido, Jau Jamabe, a Jinchombido, Shimbu Bibade, Erinega, Tose Mongabe, Puesa Gia, Tabeto, Maulone Shibade.လေသမားကိုများကြိုင်တဲ့မသိန်းသားတို့လင်မြားလဲရှိလိတယ်။ဝဲစားကြီးတို့သားအဖမှာတော့အရေးအကြောင်းမျှပင်မမြင်ကြပါ။ငမဲတို့ရဲ့ရှင်ပြုအလူပွဲကလေးကိုသူတို့နဲ့ဘာမှမသက်ဆိုင်တယ်လို့ရှင်းနေပါတော့တယ်။အဲဒီနောက်မှာတော့ငမဲတို့ဒီမျက်စွာဖျားရှင်ရဲ့သားတော်ရှင်ပန်ဒီတာဆိုပြီးတော့မြင်းမြတ်တဲ့သာသနာပောင်ကိုရောက်ရှိလို့သွားခဲ့ပါပြီ။အဲဒီခါမှာတော်စိန်မုံကဂျင်းလူပီတီဖြစ်မှုအပြည့်နဲ့ရ
ตาธนาบอกมาเปียดแล้วนี่บ้าเปียจ้องกันเลยเพื่อนผู้รู้บาดีเลยกูยินดีอัดด้วยสองกองปีสองอ่อนลูกแต่เป็นเรามาซีเซนปีบ้าไหมเชียงปานีตามาเราไม่รู้กูช้าไปดอกที่ยังสวาเพียงไปแต่ก็มาจีกูดูอัจจุรีไม่มีอาชาอ่อนลูกกูยินจีนวัดติดกับเทิงไปดอกนี่บ้าไหมยาบ้ากูเจ้าเด็กเข้ามาเชียงปานีตาดีเสียรอจีเนี่ยดูเสียลี่อาสวา พยาเสกูปูโจชาบาร์เลยเอรีนามาเสียรอจีเย่เจ้าตีเอกันอภิมาเจ้าสับปูเปียบาร์เลยชาวอู่เจ้ามาเตปินจีรีองซานบิดอเจ้ากวนตลาเจ้ากาเลนัทเจ้าสังโอจีเบพิบาร์เลยตัวบาดอเลเจ้ามาเสียรอจีเน่กับปียาเดียวเจ้าตั้งเฮลิตยาวตาชิบาร์เลยกับปียาจีมาเจ้าเอาเทมาชีเดมีบุคมาเอซาร์เลชิบาร์เลเจ้าตั้งเฮกลิมาโรเชียบานีด้านเน่มาลามกันมาชีเด เจ้าดังมาไอ้สับปะเลยเสียรอจีมาพยายามหัวผิวบิดอเจ้าสับปะด้วยและส่วนมีเอ็งกูยังแต่ไรที่เจ้าดังไอ้ดีเชียงปานีด้านนี้กูไอ้ยากูบาช่วยบิดอแต่เพียงเพียงเนี่ยตัวกะลูลาบาร์ด้วยพยายามมาเสียมีอะไรอย่างเนี่ยเชียงปานีด้านดีไอ้ดีเช่นไอ้ยากูก้ามมองส่วนเนี่ยมีเงินด้วยนี่จะบาร์ด้วยไอ้ดีก็อันนี้กูเจ้าละเด็กข้ามาเจ้าดังไอ้กูลีดันทับบิดอเยอะสุดบาร์ด้วย เฮ้ตาลงพาพี่ลูกกูยังน่ากูกลัวละล่ะเลยตาลงสุดเลยเจ้าหน้ากลิมาเลยลีดันจะดูเพียงอีแค่ตัวเจ้าสุภาเดแต่เพื่อตัวเย่เจ้ารูปแบบเพียดีจังมาเพื่อยืดดัดออกมามั่งมุ่งเลยพงยืดสิสีบาร์เลยกูยังตาลงดีเชียงปานีด่าเธออัตตาตั้งเนี่ยคันปูบิดอจีมาบาร์เลยตัวบาร์ตัวเลยดูกางกันรอตีกุยลุงนี่บาร์เลย แต่ลงเย่สกาจ้าเชียงปานีดาหน้าผู้บ่กูรัดเจนไรบาดเลยกูเชิงก็รอเอร่ามีดีกูยองอจีมาชีบูมายองมาชีเน่กูยังเย่เจ้ามาขนาดลาบิดอเด็กคนบีตีส่งตัวเลยกระดาษพูดจิตเย่เลยชีดีเลยตัวก็รอจังบ่มาดับผู้กูยังจังเวรเดียมาเป้ยังตะกังส่วนเล็บปะบิดอปวดหนาดีละเป้าเป้าเช้าเช้าแต่ลงเย่กูเชิงเลยดีกันชัวตาบ้าเจ้าเนี่ยมาเส้นบ้าผู้แต่ลงเย่ เอรีรู้เลยจะข้ามมาจ้าบูบ่าวมาจ้าบูเองเนาะกูทับบิดอจ้าออกมาเอ็กกูยังเจ้าเอาหน้าไปทางบ้านก็เตี้ยเป็นจีมาเลยเสียมาชีเลยกูยังพวกเจ้าก็ดีมาจ้าทันบิดอเจ้าโน่มุดตัวเลยเสียรอจีเดบ้ามาตัวตุ่มมาเดียวชีเลยเอรีพงจีตุ่มมาโชคดีที่ใครเดินยาชาบิดอเสียดีตีตัวเราเลยที่จ้าจีกูสวยแรงเสียงเป้เจ้าดองอ่ะเตี้ยเป็นจีมาเสียมาลาบิดอพี่นี่ละ
先把你打马罗，人打路打哪双内涵洗把的，哎，你干嘛单龙个洗皮罗，里头滴罗片，表叔偏把的。过年个他庙里一样，阿姐没洗不熟罗嘞，阿卡大伯，这白罗让我注意呢，交钱那边，滴罗过年，阿哥表妹的一个波比罗交付空嘞。一开头出来皮罗，先把你打过，阿给卡来把的。 ไอ้ที่กามาเสียงปานิดาดีอาตากูมามาชูบิดอแต่สองก็เลยไอ้หมอจารุนิบาบีไอ้ที่ยามาตั้งรงมาเลยตัวเบี้ยวเกเรตเยรุกูโกรายเบจ้าลังบิดอนี่นั่นมาไอ้สั่วตัวเก็บบาร์เดนาวดเน่อาจจะมาจิมมี่มาเป้เสียงปานิดาดีไอ้ยามาโนลาเก็บบาร์เดไอ้ที่ใครมากับยาจิกาจ้าอปอดมาสาวรักูทับบิดอเส้นทางเดตตรงมังกูเข้าบาร์เดมาจามีมาเสียรอจีเนอดู ชีริอาสวาพยายามเชื่อกูปูโซบิดอ้าจงส่งพงไปปูเพียงเสียงจับบาร์เดส่งพงไปบิดเอเชียมาอ้าจงอุ้งเนจิกาจางวันกูลงกูพยายามเชื่อบิดอจ้าชาวลูลาบาบีเอรีใครมามีดีจ้าวมามัดดีเบเน่เสียรอจิมาเสียงปานิดากูขอไล่บาร์เดปานิดาจ้าวเรามาเสียงเจียนสาวยังกูลงบดีเน่กงโตกูบากูปฏิเสธเสียงปานิดามาเล เสียรอจีเอไม่มาเจ้าได้ไหมจ้าวเดมาเส้นเจียนสาวยังเนี่ยปฏิเสธยาบาร์เดเช่นอาจารย์จารีเข้ามาเสียงปานิดาเอหน้าบ้าสีมากูยินเลยเสียรอจีเอชิลูบาร์เพียอีกแค่ตัวเสียวเดินทางกูจ้าบาร์เดเส้นปานิดามาเชื่อเรื่องกูต้องคะแนนเสียดังบิดอเนื้อรักกูเพื่อนไรบาร์เดเพื่อนซาจีเอจะไปเจอมาลงเนี่ยกูมีอาจารย์ดูเลี้ยงยาดีเยี่ยมมาเสียงปานิดากู ว่าพี่รู้นี่จะไปเดี๋ยวนี้น้ำมาหมาลงกันสาดเต็มไปกูเห็นใส่กูขังเงินทับไปด้วยน้าใส่บาปเหรอไอ้แก่ตัวชาวเรือเข้ามากูมีอาจารย์ก็กำบังทับไปเนี่ยน้ากูปวดตาไปเลยกูเห็นเลยกูเห็นเลยเด็กเข้ามาจีตัวใส่โมน้าตะกงจัวเราก็ส่งทับไปเหรอมาตีน้ากันเลยไม่ยิ่งสั่นเลยแล้วเอาชีไปด้วย อาม่าเสียงโมยากาลีจิกาสบายลีดุยสาวยังเนี่ยเสกันตาปอกันบูเดบูเดพี่อบิดอชีเรโกทูบิดอจ้าตาบาร์เดพี่อาเช่นเบจีเรกาไล่บิดอเซไลไนบิเมอัตตะการอปามลาโตบุพี่อาเสียงปานิดาดีและเดรมาโกลงบริโกเดนเดนจ้าเช่สู้กันมีบาร์เดเสียรอจิมาเตียพี่อบุเดอันนี้ซาดูกาอันนั้นดาสูเดช่างเรลุมาชาไนเดลักนาจีตงบากูนั่นลงตัวมีบาร์เด ตัวบาดเลยกูยังเลี้ยบ้าเพียงพอกูยังจีบ่าวดีกาซีจารียตาชีบาร์โรเดเสียงปานิดาดีเป็นไงเรื่องจุดเด็ดอะไรกูยังกูมาไปบิดอไปด้วยเงี้ยเลยสิ่งนี้บาร์เดเอรียังเด็ดอะไรเดียมาสาเกลิดสาวเนี่ยพระมียาลสุดตะกุนสิริเดทว่าจากูกูยังเลี้ยบ้าจามีเงี้ยทว่าเสียงบงกามาจากน้าพี่สุพี่ตาเก็บบุบาร์เดเอรียังจามีดีมีเงี้ยเงี้ยมาบูอุกา มีมีเนี่ยดูท่าเย็บเขียนตาพี่บาร์โรเดอากูเข้ามาดูท่าเสียงมองเนี่ยอาตุบาอัดว่าเจ้าเล่ส่งเจ้าลูกไปเดชิมาทว่าพี่สิริกูกูยังเลี้ยงเล่าด้วยกูอภิธานเสียวชิลูลากให้บาร์เดยองดีตาลีกูมองลงกาเพื่อซาจีเอไม่อัดได้ยูซองลากให้เจ็บพี่บาร์เดเอรีเอเปลี่ยนเพื่อซาจีมามาได้เดอัดได้เสียงปานิดากูเสียงพี่บาร์เด เวซาจิการ์โดกูยังเลี้ยงเลี้ยงเปลี่ยนเลยยกูปูบิดอจังท้าบุกิสากูเสมอเงินสาบาบุเดพี่อาถ้าจำรู้อภิรันตาธนาพ่อเนี่ยมาเนี่ยเนี่ยมันเหรอรู้เว้ยเลี้ยงไม่สูญเลยเอ็งก็เลือดมาเรียนนี่ดูเลือดเราอ่ะมาเปรูกูมีอาจารย์ดูเลี้ยงยากูพี่นี่ได้จับบาร์เดพี่อาทว่าเสมอเงินเต็มสองแก่เจนนี่ดูกูเจียนปานิดาเอ๋ เมียวเล่นเจ้ยี่เอ๋จัดออกมาเลยพี่เอาส่งลูกตาบ้าไปกูยังปานิดามาโรตีนยังสอบเพียงไปกูยังกูเสียรอพี่อาจิกากันกันยังจูดียาริกูตอนเต็งส่งมาเก็บบุปผาเลยกูยังอัดว่าจ้าจ้าพ่อมาพี่เอาอันนี้ได้ปูจูซามาบ้าเสียรอจีมาเลยเสียปานิดาเอ๋ยังยี่ทำยาปงจ้าตาตาหน้าพ่อมาอภิธานนี่บุอัดว่าใจตรงเก็บบุปผาเลยเอรีกามาเสียปานิดากา เสียรอจีกู ชูดีตัวเพียง อีกแค่ตัวเสียดีมาเลย
ตาเบรอมาอภัยเชิงกาเลยตีทวารปิโรตียาบาเลพยาอันนี้เชิงกาเลตีมันเสียมันไม่ตีได้บ่าวพยาปิโรตาเบรอเย่บ่าวน่าจังกาเลเบรอมันไม่ตียาบ่าวพยาไม่ตีเจนุยเชื่อถือในองค์มาบ่าวพยาถ้าจำมาโลดีโลมีมีเดบ่าวมาตาปิโรบ่าวมาพี่นายมาเข้าบ่าวพยาอืมอืมเก๋ถ้าส่วนเล็กกูเย่ตาตาหน้าบ่าวมาพี่ตาหลังนี่ปิโร ลูกกูจะรับสาบิดูเลี้ยลาบ่มาพิจารณาเลยลูกเลี้ยบกูเองเชียงปานีดามาเลยลูกเราจะลูกเลี้ยบด้วยมาเส้นสามพี่ได้จ้าเชียงจีวันนี้อันนี้ในทางนี้เนี่ยเสียรอจีทำมาลูกกูเรียสาบิดูกูเต็งอยู่เลี้ยลาบ่เลยดีลูกเนี่ยเป็นเด็กขันจ้ามีเงี้ยเก็บบ่เลยเอ็ดดี้อดอเรมาหน้าบ้านมาเสียรอจีก้าเจ้าเสียเนี่ยมีเองกูเจ้าอินทไลเดอข้าได้มา เจ้าตาตาลงกาเลยเชียงปานีดาไอ้เสียเนี่ยกูตัวกับพี่รอไอ้เสียมีเป็นพี่บาร์เลยแต่ยังเจ้าเรื่องกูเลยพี่มีพี่ลีเลยแล้วก็ยังจะก้ามาส่งมีมาเป็นเชียงปานีดาดีเลยเจ้าเสียตัวมีพี่บาร์เลยแต่ยามาเลยท้องสันได้แต่ลงกาเชียงปานีดากูอีกแค่ตัวพี่เป็นบาร์เลยกูยังจงจริงจงไม่จงจริงเลยที่พี่รอแต่พี่รอยังอุปงา จ้าวันเดียมาเสียงมากูเมียนเมียนกูดูเมียนกี้อะไรกูยังจะไอ้ที่เจ้าวันเดียมาเมาในบีบอตันลงเย่เสียงมากูปลุกลบไปดูเมียมาเลยเฮ้กูยังที่ที่ข้ารู้ไม่จงรู้ไม่ชอบรู้ปุ๊บเนี่ยตัดติดตาตาข้าเนี่ยกูพิจารณาเลยไอ้ที่เจ้าวันเดียไปรู้จ้าวออกมาอับปอบไปรู้กับพี่อาจีเบิกงานคันนี้พิจารณาจ้าวันเดียกูเอาไว้มาสิเทมาไม่ติงอันตัวพิจารณาแล้วกูเล็บไปดูจีได้ตัวเลย กบิอาจีอาการเนี่ยก็ทุ่นนี่เลยมีอะไรอย่างเนี่ยมันน่ามากันอาพยาบิดอเจ้าเจ้าก็ตีอาเป็นจีซีกูตัวรักกูดูแลชาลาเป้กูเนี่ยเสียมากับสเปนโกลีพาราลีชาลาทีเดกูยังไม่จงยังกบิอาจีกูไม่รู้จาเลยแต่เบรอเลยดูดูเจ้ามาดูเรื่องมาตรงตัวรักกูเนี่ยบิดอกบิอาจีซีตัวบิดอเสียมากูดูแลเจ้าจังพี่รอกบิอาจีก็แต่เบรอเลยที่กูเข้าไปให้ยังตั้งรู้ไม่ได้บิดอเสียสูรู้จาเป้ ไอ้ที่อาจารย์ประตูมาบ้ามาพี่เนี่ยตัวจะกงเจ้าแหลมกงเล่งไม่ได้เจ้าต้องการตีอาเป็นจีมาเสียมาสีดาอันมันเป้เมื่อเล่มเมาหนาเนี่ยเจ้าเอากุมเส้นเอลูดออกมามาได้ตีเด็กกูเนี่ยเสียมาเช่นนี้เด็กกิจสาวกับพี่อาจีกับป้าเท่ากันเอลูสุราจ้าเชียงปานีดามาเสียเหมือนจะพิจารณาเลยทุกกิจสาวกูสุราจ้าเนี่ยสิกาเชียงปานีดาเอเช่นเอมาพี่บอลูลากเก็บไปเลย เชิงการ์ดยังกูนายมีอะไรชิบาร์ดีเลยแล้วไม่ยังพิจารณาเจ้าวันนี้คุณลงเลยเป็นไปเอาฟังดูนิบาร์ดเลยไอ้ที่นั่นมาเชียงปานีดาดีก้าวออกมาเล่นไอ้ทามิโกสวยไรบาร์ดไอ้ที่เล่นไอ้ทามิโกก้าวตัวเนี่ยอาตอมมาพิวอาทีบาร์มวยสามีกันจีตัวเสียมงาโกเชียงปานีดาโกยังยืนยันได้อาตอมพิวอัตว่าแกรู้ท่าเจียมพิบาร์ดแต่เรามาดูเชียงปานีดาเอ็มมูอาจารย์เจ้ากูเชียงพารู้ไม่รู้เลย อีกแค่ตัวไม่มีอะไรเชียงปานีดากาไอ้จ้ามาพี่เนี่ยตัวท้าปีโดลีดันตัวโตเพียงไปไม่พอเลยเสียมาตะเกียบเสียมีสิตัวปีโดจิ้มลูกบอกว่าอีข้ามารอดันลงทีเนี่ยลงเรียบอยู่เจ็บปีโดเชียงปานีดาเอ๋ละกูสวยไรปารอดเลยฮะมาลูกบ้านเอ๋กูยังเงี้ยกับพี่อาจีกาเลยที่จังกูเป็นตุ้มมาพี่มาพิวอาปลุกมาท่าเลยตัวจ้ากับพี่อาจีติดด้วย แต่เบรอกูเสียดจีเนี่ยเข้าเลยไปรอพามันจะมาไม่ติดกูเหี้ยเช้าเสียจีกูเหี้ยอีกแค่ตัวเช่าเด็กกันมาเชียงปานีดากากางกูเชียงไรปาร์เดไอ้ที่พามันจะมาไม่ติดจีกูเชียงปีโดมาเจ้าเชียงบูกว่าเจ้าเสียเที่ยงเสียรู้ดีดีจะตีเลยเจ้าไรจะบ่พามันไม่เห็นเลยมาเจ้าว่าเราบ่อีกแค่ตัวไม่เนี่ยกันมาแต่ลงกาเชียงปานีดากู แล้วกูรู้อะไรบ้างเนี่ยกูยังกูท้าลุเลยใช่ไหมมาดูบ้างกูยังกูจะไปรอสักครั้งกูมาไม่จงจีเบกูจังบ่มาในจามเป็ดแต่ลงตีเลยเชื่อใจใจเพียงสั่งกูกำมือชงบิดอสับบิดอพี่บ้าเลยกูยังไม่มีใครรู้พี่อะไรกันหรอที่มาจะไปรอเดียวเลยเจ้าเด็กกูยังเฮ้ยโอเคบ้างก็มีสายตู่ไม่ตัวเดียวสายสีตาท่าเลย นั่นหมายถึงสุดเลยสถานีพระมาบังการ์ดที่นี่อาจารย์พิสูจน์ตัวไปกันยา
ဇဒန်လေးရဲ့ဒုတိယပိုင်းကိုစောင့်မျှော်ပြီးတော့အားပေးကြပါဦးနော်။အားလုံးကိုကျေးဇူးတင်ပါတယ်။စီစဉ်တင်ဆက်သူကတော့ကျွန်တော်ထအောင်ပဲဖြစ်ပါတယ်ခင်ဗျာ။